హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ సూర్య ద ఒరిజినల్స్. ఈరోజు మనం చెప్పుకోబోయే టాపిక్ ప్రపంచంలోనే 5 అత్యంత భయంకరమైన పాముల గురించి. మన ప్రపంచంలో దాదాపు 3500కు పైగా పాముల జాతులు ఉన్నాయి. అందులో చాలా వరకు విషపూరితం కానివి. కాకపోతే భయంకరమైన పాముల జాతులు కూడా ఉన్నాయి. అందులో నాకు నచ్చినవి మరియు భయంకరమైన 5 పాముల జాతుల గురించి మీకు చెప్పబోతున్నాను. ఈ వీడియో చాలా ఇంట్రెస్టింగ్గా ఉంటుంది ఫ్రెండ్స్. స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి. సో లెట్స్ స్టార్ట్ అవర్ ఎపిసోడ్. నంబర్ 5, సా స్కేల్డ్ వైపర్. సా స్కేల్డ్ వైపర్ను హెచ్ఎస్ క్యారినాటస్ అని కూడా పిలుస్తారు. ఇది ఎక్కువగా మిడిల్ ఈస్ట్ మరియు సెంట్రల్ ఏషియాలో కనిపిస్తుంటాయి. తెలుగులో దీన్ని చిన్న పింజారా, తోటి పింజారా అని పిలుస్తారు. ఈ పాములు ఇసుక, రాతి, మృదువైన నేల మరియు స్క్రబ్ ల్యాండ్లతో సహా వివిధ ఉపరితలాల పరిధిలో కనిపిస్తుంది. వీటి ప్రవర్తన ఎలా ఉంటుంది అంటే రాత్రిళ్ళు మరియు పగళ్ళు కూడా తిరుగుతాయి. పగటి వేళల్లో ఇవి ఇసుక బొరియల్లో, రాతి పగుళ్ళ మధ్యలో మరియు పడిపోయిన కూలిన చెట్ల వంటి వివిధ ప్రదేశాల్లో దాక్కుంటాయి. ఈ పాము అస్పష్టమైన మరియు చాలా దూకుడు స్వభావం కారణంగా చాలా పాము కాటు కేసులు కారణమయ్యే జాతులలో ఒకటి. ఈ పాము విషం డ్రగ్స్లలో యూజ్ చేస్తుంటారు. అందులో ఒకటి ఇచిస్టాటిన్. ఈ పాములు ఎలుకలు, బల్లులు, కప్పలను మరియు తేళ్లను మరియు పెద్ద కీటకాలు వంటి వివిధ రకాల ఆర్థ్రోపోడ్లను తింటాయి. ఈ పాము కాటు బ్లడ్ సర్క్యులేషన్ను ఆపేస్తుంది. వీటి విషం చాలా ప్రమాదకరంగా బ్లడ్ టిష్యూలను నాశనం చేసే విధంగా ఉంటాయి. నంబర్ 4, టైగర్ స్నేక్. ఈ పాములు ఆస్ట్రేలియాలోని దక్షిణ ప్రాంతాలలో టాస్మానియా వంటి తీర ప్రాంత ద్వీపాలతో సహా అత్యంత విషపూరితమైన పాము జాతి. ఈ టైగర్ స్నేక్స్ రంగులు భిన్నంగా ఉంటాయి. తరచూ పులి మీద ఉన్నట్లుగా బంధింపబడతాయి. టైగర్ స్నేక్ పొడవు 3 నుంచి 7 అడుగుల వరకు ఉంటుంది. ఆడపాముల కంటే మగవి పెద్దగా కనిపిస్తాయి. దీని యొక్క రంగు వాటి ఆవాసాలపై ఆధారపడి ఉంటుంది. శరీరం యొక్క డోర్సల్ వైపు గోధుమ, నలుపు, బూడిద మరియు పసుపు రంగుల మరియు ప్రత్యామ్నాయ మధుర రంగు మరియు తేలికపాటి చారలతో కనపడి ఉంటుంది. చాలా ముదురు రంగు టైగర్ స్నేక్స్కి పసుపు చారలతో కప్పబడి ఉంటాయి. అందుకే దీనిని టైగర్ పాములు అని పేరు. టైగర్ స్నేక్స్ బలమైన న్యూరోటాక్సిక్ అనే విషాన్ని ఉత్పత్తి చేస్తుంది. ఇది ఎరను చంపడానికి మరియు వాటి శత్రువుల నుండి ఎదుర్కోవడానికి ఉపయోగపడుతుంది. దీని ఆహారం పక్షులు, కప్పలు, చేపలు మరియు బల్లులపై ఆధారపడి ఉంటుంది. టైగర్ స్నేక్ కాటులో న్యూరోటాక్సిక్ కోగోలెంట్స్, హెమోలైసిన్స్ మరియు మియోటాక్సిన్స్ విషం కలిగి ఉంటుంది. నంబర్ 3, మొజాంబిక్ స్పిట్టింగ్ కోబ్రా. ఈ పాము విషపూరితమైనది. ప్రపంచ విషపూరితమైన పాముల జాతులలో ఇది ఒకటి. దీనికి స్పిట్టింగ్ కోబ్రా అని ఎందుకు పేరు వచ్చింది అంటే ఇది విషం తన శత్రువులపై చిమ్ముతుంది. ఇది ఎక్కువగా ఆఫ్రికాలో నివసించే జీవి. ఇవి ఎక్కువగా ఆఫ్రికాలోని అంగోలా, బోట్స్వానా, మొజాంబిక్, మియాంబియా, సౌత్ ఆఫ్రికా, టాంజానియా, జాంబియా మరియు జింబాబ్వేలో కనబడుతుంది. జర్మన్ ప్రకృతి శాస్త్రవేత్త విల్హెల్మ్ పీటర్స్ 1854లో ఈ జాతిని వర్ణించారు. రంగుల్లో పాము నీలం, ఆలివ్ లేదా పైన నలుపు రంగులో ఉంటుంది. ఇది మనుషుల కళ్ళల్లో డైరెక్ట్గా విషం చిమ్ముతుంది. ఈ జాతి యొక్క విషంలో పోస్ట్నాస్టిక్ న్యూరోటాక్సిన్స్ మరియు సైటోటాక్సిన్స్ ఉన్నాయి. ఇవి ఎక్కువగా ఇతర పాములను, పక్షులను, గుడ్లను, చిన్న క్షీరదాలను ఆహారంగా తీసుకుంటాయి. నంబర్ 2, కింగ్ కోబ్రా. కింగ్ కోబ్రా ఈ పేరు వినే ఉంటారు. కోబ్రా జాతులలో ఇదే అతిపెద్ద పాము మరియు విషపూరితమైన పాము. వీటి పొడవు 5.6 మీటర్లు అంటే దాదాపు 18 అడుగుల వరకు పెరుగుతాయి. కింగ్ కోబ్రా ఇతర కోబ్రాస్ నుండి వేరు చేసే ప్రధాన లక్ష్యం దాని తల కిరీటంపై 11 పెద్ద ప్రమాణాలు కలిగి ఉండటం. పెద్ద కింగ్ కోబ్రాలు పసుపు, ఆకుపచ్చ, బ్రౌన్ మరియు బ్లాక్ కలర్లో ఉంటాయి. ఇది చాలా చురుకైన పాములు. ఇవి దాదాపు ఇతర పాములను వేటాడుతుంది. పగటిపూట మరియు రాత్రి సమయంలో అడవులు, పొలాలు మరియు గ్రామాలలో తిరుగుతుంది. కింగ్ కోబ్రాని మానవులు కొందరు ఆహారం కోసం, మరికొందరు ఔషధం
మరియు దాని తోలు కోసం కొన్ని శరీర భాగాలను ఉపయోగిస్తారు. ఇవి బెదిరించినప్పుడు దీని శరీరం యొక్క ముందు భాగం భూమి నుండి 1.2 మీటర్ల ఎత్తుకు పెంచడం మరియు మెడ హుడ్ను విస్తరించడం ద్వారా సాధారణ కోబ్రా ప్రవర్తన కంటే ఇవి గంభీరంగా కనిపిస్తాయి. కింగ్ కోబ్రా విషం న్యూరోటాక్సిన్ కలిగి ఉంటాయి. ఒక్క కాటులో ఇది దాదాపు 20 మందిని చంపే శక్తి ఉంటుంది. నంబర్ 1, బ్లాక్ మాంబా. దీనిని నల్లత్రాచు అని అంటారు. ఆఫ్రికన్ బ్లాక్ మాంబా అనేది ఉపసహారా ఆఫ్రికాలో చాలా వరకు స్థానికంగా ఉన్న ఒక పెద్ద మరియు అత్యంత విషపూరితమైన పాము జాతి. ఇది ప్రపంచంలో రెండో విషపూరితమైన పాము. ఇది వేగంగా కదులుతున్న భూమి పాము. ఇది సెకండ్కి 4.32 నుండి 5.4 మీటర్ల వేగంతో కదలగలదు. ఈ బ్లాక్ మాంబా విషం న్యూరోటాక్సిక్ మరియు కార్డియోటాక్సిక్ విషం కలిగి ఉంటుంది. బ్లాక్ మాంబా ఒక్క కాటు ఒక సగటు మనిషిని 45 నిమిషాలలో లేక అంతకంటే తక్కువ సమయంలో చంపేయగల సామర్థ్యం ఉంటుంది. ఇది మన ఊపిరితిత్తులు పనిచేయకుండా చేసి ఆ మనిషికి సరైన వైద్యం అందకపోతే చివరకు చనిపోయే పరిస్థితి ఉంటుంది. దీని యొక్క కాటులో 10 మందిని చంపే శక్తి బ్లాక్ మాంబాకి ఉంది. సో చూసారు కదా ఫ్రెండ్స్, ఇవాల్టి ఎపిసోడ్లో మీకు ఏ పాము భయంకరంగా అనిపించిందో కింద కామెంట్ సెక్షన్లో చెప్పండి. అలాగే నా ఛానల్ని ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ మీద ప్రెస్ చేయండి. నేను చేసే ప్రతి వీడియో నోటిఫికేషన్ మీకు ముందుగానే వస్తాయి. నెక్స్ట్ నేను ఏ టాపిక్ మీద వీడియో చేయాలో కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.